พามาเบิ่งบรรยากาศซ้อมเรือพี่น้อง มื้อซ้อมก็ส่ำนี้ ถ้ามื้อแข่งขันสิส่ำใด อีกหนึ่งบรรยากาศในการเป็นประเพณีกับการแข่งขันเรือฟีฟ่า เรือที่เขาเจ้าเอาไปหาอาหาร เอาไปใส่ลอบ เอาไปใส่พวกบั้งรันไว้พี่น้อง นี่ล่ะ ก็เอิ้นว่าเรือพายแบบพื้นบ้านเด้อนี่เด้อ ผู้ข้านำพาเอาบรรยากาศแบบนี้ละมาให้เบิ่ง เป็นงานประเพณี มื้อนี้เป็นมื้อซ้อมพี่น้อง บ่ฮู้ว่าหลายผู้หลายคนที่ชื่นชอบกีฬาทางน้ำมักแบบนี้กันบ่ ถ้ามักแบบนี้ก็มื้อวันแข่งพ้อกันอยู่สนามนี่ล่ะเด้อพี่น้องเด้อ สีสันฉูดฉาดพี่น้องเอ้ย เบ้ย พี่ เอาความสวยความงามมาให้ได้รับชมรับเบิ่งกันแบบนี้ล่ะเด้อพี่น้องเด้อ ออกตัวไปแล้ว จวดพี่น้อง นี่กำลังออกตัว อันนี้ซ้อมเด้อพี่น้อง มื้อซ้อมก็ส่ำนี่ล่ะ ไปแล้ว ไปแล้ว ไปแล้ว